의지력은 환경 세팅에 쓰라는 말을 되게 많이 해요. 하나하나의 새로운 행동들이나 좋은 행동들을 매번 매일 의지를 발휘해서 하는 게 사실 진짜 힘들거든요. 특히 그날 하루 열심히 살고 집에 돌아와서 너무 막 새로운 의지를 발휘하고 막 발휘해서 운동하고 뭐 하고 쉽지 않은 일이라서 쌀알 만한 의지로 또 할 수 있게 평소에 세팅을 해놓는 걸 좀 선호해요. 요즘 도파민 디톡스 뭐 이런 얘기 많이 하잖아요. 핸드폰이 있으면 제가 주의를 너무 자주 뺏기더라고요. 그래서 제가 요즘 저녁에 이제 책을 읽거나 일기를 쓰거나 하는 시간의 비중을 좀 늘리고 싶어지면서 차단할 게 필요한 거예요. 그래서 한번 사봤는데 핸드폰을 감옥에 넣어요. 습관을 지키기 좋게 내 환경들을 조금씩 바꿔주는 것도 저는 이 습관을 지속하는 힘인 것 같아요.